สวัสดีครับ มื้อนี้สิพาไปหาหน่อไม้ครับ พ่อใหญ่ไฮว่าสิพาไปหาหน่อไม้ส้างผา ผมว่าอยากได้หน่อไม้มาต้มแดงๆ หั้นนะ พวกเพิ่นนัดเฮาตี 5 มาตี 5 ครึ่ง เฮาตื่นแต่ตี 4 พุ้น นี่ครับ นำหน้าผาจั่งซี้ครับ ปีนขึ้นไปเอา ครับ พ่อ เติด เกือบแม่นโต บ่เป็นหยัง เกือบหลับแต่กลับมาได้ อยู่นำหน้าผาจั่งซี้ล่ะครับ หน่อไม้หั้นหายากหาซา ปีนป่ายขึ้นไป แล้วก็สิพากันเอามาปอกก่อนครับ ก่อนสิเมือ มันจั่งสิบ่หนัก หน่อไม้ส้างผาก็สิเป็นหน่อจั่งซี้ล่ะครับ มีขนคล้ายๆ จักหน่อย นี่ เมือบัดนี้หั้นตัดภาพมาอย่างไว ฝนก็ตกฮำหัวนี่ครับ ผลงานได้เท่านี้ล่ะครับ ลงมาย่างมาฮอดหน่อยหนึ่ง พ่อใหญ่ไฮบอกว่า หนักหลาย บอกซะก่อน นี่ เขียวๆ นี่ หน่อไม้โจดหินครับ ที่เรากำลังปอกอยู่หั้น เป็นหน่อไม้ส้างผา ที่เอามาต้มแล้ว เป็นสีแดงหั้นล่ะครับ หรือบ่ก็เป็นสีส้ม สีมันสิสวยสดใส งามเป็นตากินคือหยังแหน่ครับ เฮ็ดให้เจริญอาหารขึ้นครับ แต่ว่าผู้ใดสนใจ ก็สามารถทักมาสั่งซื้อสั่งจองได้ครับ พ่อใหญ่ไฮว่าสิไปหาให้อยู่ นี่แหละครับ สรุปผลงานทั้งหมดที่ได้มื้อนี้ พ่อใหญ่ไฮหาซอยพร้อม แล้วก็ได้ดอกขิงแขงมานำครับ แล้วกินกับแกงหน่อไม้ นี่พอต้มแล้ว ก็สิเป็นสีส้มแหน่ สีแดงแหน่จั่งซี้ล่ะครับ เห็นสีแล้วก็เจริญเจริญอาหารครับ เอาไปผัดแหน่ เอาไปต้มจืดแหน่ เอาไปเอือบปิ้งแหน่ เฮ็ดหลายๆ เมนูครับ แบ่งหมู่แบ่งพวกกินพร้อมครับ จะว่าอ่อนนวล เป็นตาแซ่บคือหยังนี่ล่ะครับ ไผสนใจล่ะ พรีออเดอร์มาเลย พ่อใหญ่ไฮว่า สิไปหา